하이 미나상 곤니치와. 제가 요즘 의욕이 좀 없습니다. 지난주에 영화 촬영을 한 편 마쳤는데 사실 일하면서도 막 연기하고 싶고 재밌고 그런 생각은 없었어요. 그냥 계약했던 일이니까 무조건 여기까지는 마쳐야 된다 이런 생각으로 임했고요. 그 전에 부담감이 많았습니다. 어쨌든 무사히 맞춰서 정말 다행이고, 그 뒤로 의욕이 점점 더 없어지더라고요. 일거리도 계속 알아봐야 하고, 일본어 공부도 해야 하고, 운동도 해야 하고, 정말 할 일은 많은데, 딱히 굉장히 하고 싶다. 해야지. 막 이런 마음이 울끈불끈 막 솟아나지는 않았습니다. 왜 그런가 생각을 좀 해봤는데, 일단 가장 큰 건 저희가 좀 에너지가 없는 사람이기도 하고, 늘 한 가지 일밖에 집중을 못하고 그 일이 끝나면 또 넉다운이 되고 회복하는 데 시간이 많이 걸리고, 이런 패턴을 갖고 있기도 하고, 또 신랑이 지금 다니고 있는 직장을 그만둬야겠다는 말을 몇 번이고 해서 그런 부분도 좀 걱정이 되고, 물론 그만두기를 저도 희망하고 있어요. 그렇지만 그렇다고 해서 인생이 끝나는 건 아니잖아요. 또 다른 길을 가야 하기 때문에 그 부분에 대한 걱정되는 마음은 좀 분명히 있고, 그리고 제가 이 나이 먹고 어릴 때 이렇게 땡깡 부리지 못하고 칭얼대지 못했던 마음을 이 나이 먹고, 네, 부모님에게 마음껏 발산을 해버렸거든요. 엄마 아빠 각자에게 모진 말을 막 이렇게 내뱉어가지고 그것도 지금 계속 가슴에 좀 남아있는 것 같아요. 언제고 일어날 일이기는 했다. 그렇게는 생각이 들지만 아쉬워요. 좀 어릴 때 할 걸. 좀 더 어릴 때, 부모님 기운 있으실 때, 그리고 내가 더 남들 눈에는 철없어 보일 때. 지금도 제 안에는 철없는 아이의 모습이 가득하지만 어쨌든 남들 눈에는 그런 나이가 아니잖아요. 그러지 말아야 될 나이에 제 안에 있던 어린아이의 모습을 막 마구마구 분출시켜 버렸습니다. 뭐 여러 가지가 겹쳐서 그런지 의욕이 없고 자꾸 처지는 기분이 들어서 이대로만 있으면 안 되겠다. 그래서 오늘 좀 바깥으로 나가보려고요. 다행히 지금 햇볕도 쨍쨍하고 덥기는 하지만 숨을 헉헉 내면서 밖에 나다녔다가 오면 기분이 좀 전환되지 않을까 싶습니다. 제가 TV를 보다가 저기 꼭 가야지라고 느꼈던 곳이 있는데, 인왕산 근처에 있는 한 커피숍이에요. 나 혼자 산다에서 파비앙 씨가 그 커피숍을 가는 장면을 본 적이 있거든요. 루프탑이 있고 이렇게 아주 경치가 좋은 곳이더라고요. 그래서 나도 저기 가봐야겠다. 신랑하고 주말에 시간 될 때 맞춰서 가려고 했는데 기다리느니 지금 가고 싶으니까 그냥 지금 가려고요. 또 신랑하고 나중에 또 가면 되니까. 제가 기분 전환할 수 있도록 여러분도 같이 동행해 주시면 감사하겠습니다. 이거 어떻게 됐지? 타고 쭉 가서 지하문 윤동주 문학관 여기서 내리면 됩니다.
이제 버스에서 내렸는데 여기서부터가 문제입니다. 도보로 17분 정도를 가야 하는데 제 걸음으로는 20분 정도가 되지 않을까 싶어요. 저는 느리니까요. 건너야겠다. 버스에서 내리자마자 길을 건넜는데 윤동주 문학관이 바로 나옵니다. 저는 아직 안 가봤는데 지금 때학볕이에요. 오후 2시. 그런데 제가 이렇게 커피숍을 가겠다고 길을 나서고 있습니다. 천천히 걸어가 볼게요. 청운문학도서관도 나오네요. 역시 종로입니다. 종로 특유의 분위기가 느껴지고 있어요. 언제 도심 속에 있었냐는 듯이 여기 지금 새소리만 들립니다. 나무 냄새. 평일에 혼자 이렇게 한적한 곳에 내려서 걸으니까 기분이 좀 나아지네요. 그리고 아까 엄마한테서 전화를 받았습니다. 제 마음이 좀 무거웠는데 살짝 가벼워졌어요. 물소리가 나는데? 아닌가? 길을 잘 못 찾겠어요. 어쩌다 보니 이런 숲길로 들어와 버렸는데 맞는 것 같기도 하고 아닌 것 같기도 하고. 이게 무악재 하늘다리 가는 갈림길이라고 하는데 이 중간에 더 숲 초소 책방이 나오는지 아닌지 모르겠어요. 그냥 산책한다 생각하고 가보려고요. 땀이 뻘뻘 납니다. 잠깐 땀 좀 식히고 물을 마시려고 앉았는데 이게 인왕산 둘레길을 거쳐서 가는 게 맞습니까, 여러분? 운전해서 왔으면 뭐 쉽게 도착을 했겠지만 저는 요즘은 서울 시내 안에서는 운전을 하기가 싫더라고요. 근처 다 가서 주차 때문에 받는 스트레스가 너무 싫어가지고 되도록이면 서울 시내 안에서는 운전을 안 하려고 해요. 외곽으로 나갈 때만 가끔 운전을 하는데 그래서인가 요즘 운전 실력도 많이 줄었습니다. 가끔씩만 운전을 했더니 이 감이 빨리빨리 안 오더라고요. 제발 이 길이 맞기를. 네이버 지도를 잘 못 보겠어요. 아유 참, 산이라 그런가 잘 잡히지 않는 것 같아요. 내가 문제지 뭐. 제가 길을 잘못 들었어요. 다시 돌아 나왔습니다. 이제 찾았네. 이렇게 가서 이제 쭉 길 따라만 가면 되는 것 같아요. 평소에 이렇게 길치는 아닌데 오늘 왜 지도가 눈에 안 들어오는지 모르겠어요. 이상하네. 그런데 사람도 한 명도 못 만나서 물어볼 사람도 없었고 혼자 이상하다 이상하다 하면서 가고 있었는데 영 아닌 것 같아서 다시 한번 지도를 뚫어지게 쳐다봤더니 그제서야 답이 보이더라고요. 역시 아니다 싶을 때는 빨리 돌아가야 하고 뭔가 이상하다 할 때는 점검을 확실하게 다시 한번 해봐야 합니다. 그러네. 이렇게 갔어야 돼. 어쨌든 그 덕분에 저는 오늘 운동 할당량을 다 채운 것 같습니다. 아침에 사실 공복 유산소 운동을 할까 말까 고민을 잠깐 했었는데 왠지 여기 갈 때 힘이 많이 들 것 같은 거예요. 그래서 힘을 비축해 두려고 일부러 안 했더니 잘했네요. 그러니까 아까 여기 윤동주 문학관에서부터 이렇게 들어와서 이렇게 갈림길이 나왔을 때 이 위쪽 길을 따라서 갔어야 초소 책방이 나오는 거였는데 저는 여기서 이 빨간 길을 따라 간 거예요. 초소 책방이 나올 리가 있나. 여긴 길이 없는데
가까워도 길이 없어. 드디어 왔어요. 지금 등이 땀으로 다 젖었습니다. 야, 내가 여길 찾느라고 이렇게 헤매다니. 인왕산 초소 책방 더 숲 여기입니다. 차 안 가지고 오길 잘했네. 지금 평일 오늘 월요일 오후 2시 3시? 지금 3시쯤 됐나? 주차장이 꽉 찼습니다. 만차예요. 한번 읽어볼까? 이런 것도 알아둬야지. 초소 책방 1968년 1월 21일 리모델링을 했네요. 원래 진짜 초소였다고 해요. 그래서 여기 이름이 초소 책방. 보이십니까? 대한민국 공공건축상도 수상을 했습니다. 이제 들어가서 좀 쉴게요. 에어컨 있는 곳에 가고 싶다. 한가한 시간을 보냈습니다. 히마나 직강오 스고시마시다. 커피숍에서 좋은 시간 보내고 이제 돌아가려고 합니다. 솔직히 나올 때는 좀 울적해서 나온 거였거든요. 그래서 가만히 있으면 안 되겠다. 뭐라도 하자. 일단 나가보자. 뭐 이런 마음 삼아서 나왔는데 역시나 나와보길 잘했네요. 아까 길을 잘못 들어서 강제로 인왕산 등산을 했는데 그때 좀 마음이 많이 풀린 것 같아요. 답답했던 마음, 그리고 요즘 의욕이 없었던 저의 에너지가 약간은 다시 되살아난 것 같아요. 역시 우리 사람, 인간은 식물이 아닙니다. 동물입니다. 움직여야 힘이 나고 움직여야
건강해집니다. 몸도 마음도. 알면서도 항상 실천이 어려운데 오늘은 실천을 했으니까 제 자신한테 기특하다고 이렇게 쓰담쓰담 칭찬도 해주고 싶고, 곧 있으면 저녁 시간인데 집에 가서 내가 차려서 먹고 하기가 귀찮고 또 시간도 늦어질 것 같아서 이 근처 어디 샌드위치 하는 그런 가게가 있으면 들어가서 간단하게 먹고 그러고 집으로 갈까 합니다. 오늘 제가 길을 잘못 든 바람에 인왕산을 강제 등산을 해버렸잖아요. 물론 그 덕에 전기를 받고 오기는 했지만 그래서인지 지금 피부가 많이 지친 것 같아요. 땀을 많이 흘렸기 때문에. 이럴 때 쓰면 좋은 화장품이 있어서 그것도 소개를 해드릴게요. 일단 씻고 돌아오겠습니다. 네, 그린 글로우 미나리 세럼 제품입니다. 이렇게 예쁜 엽서 이렇게 같이 보내주셨는데 뒤에 보면 미나리에서 찾은 건강한 피부 레시피 미나리 세럼이라고 적혀져 있어요. 저는 이 싱그러운 녹색의 엽서를 보고 너무 기분이 좋았어요. 따라라라라. 오! 이 싱그러운 느낌의 초록빛깔을 띠고 있어요. 아주 연한 연두빛 비슷하다고도 볼 수가 있고요. 사실은 투명에 가까운 색일지도 모르겠어요. 그 협찬사에서 충분히 써보고 리뷰해달라고 부탁을 받았어요. 그래서 이렇게 충분히 써보고 여러분께 소개를 시켜드리려고 이 한 병은 지금 막 개봉을 했습니다. 예쁘죠? 미나리 세럼이라고 하는 이유가 미나리 추출물 72%를 담고 있기 때문이에요. 그래서 항산화 효과로 피부 개선 효과를 주고요. 또 어성초 추출물, 병풀 추출물, 그리고 마데카소사이드 외에도 자연 진정 성분 15가지가 들어있다고 합니다. 네, 농축을 했어요. 이 세럼 한 병에. 임상 테스트 물론 마쳤고요. 진정 효과 임상 테스트 완료되고 외부 자극에 의한 피부 진정 효과도 1회를 사용했을 때 무려 13.92%나 개선이 됐다고 합니다. 대단하죠? 네, 미나리 세럼, 그린 글로우 미나리 세럼, 바로 이 제품 소개해 드리려고 다시 카메라 켰는데 이게요 피부 응급처치에 아주 그만인 제품입니다. 피부 진정을 시켜주거든요. 제가 한쪽 볼에만 발라볼게요. 향도 숲속에 와 있는 듯한 느낌을 주는 그런 향이에요. 세지 않고요. 아주 약하게 은은하게 느껴질 정도입니다. 자연 성분 좋아하시는 분들은 정말 만족할 만한 그런 세럼이에요. 피부에 싹 머금었는데 이쪽 보시고요. 이쪽은 바르지 않은 곳입니다. 약간 홍조기가 있죠. 이 세럼을 발라주면 열이 확 식으면서 피부가 진정되면서 뭔가 차분해지는 기분이 들고요. 홍조기가 가라앉습니다. 그래서 제가 이거 써보면서 여러분한테 소개해드려도 되겠다 싶어서 오늘 등산을 했나봐요. 계획한 건 아니었는데 그렇게 돼버렸네요. 양쪽 모두
수분을 머금고 피부에서 광을 내뿜고 있어요. 제가 충분히 써보고 소개해드리는 제품이니까 나는 좀 피부가 많이 붉어지고 또 수분이 필요하고 촉촉한 베이스를 깔고 싶다 하시는 분들한테 적합한 그런 세럼이 아닐까 싶습니다. 무엇보다 미나리 세럼 이름답게 미나리 추출물이 72% 함유되어 있으니까 자연의 향을 느끼고 또 자연 성분으로 피부 속 건강함을 되찾고 싶으신 분들한테는 이만한 제품이 없을 것 같습니다. 다음에 또 재미난 얘기거리 생기면 돌아올게요. 감사합니다.